여러분 안녕하세요. 보보입니다. 오늘은 일상생활에서 이미지가 안좋을 때 쓰는 문장 몇가지를 소개해드리겠습니다. 저희 뱃발이 점점 더 많아지고 있어요. 越来越 더,越来越 더, 가수로 많아지다. 我长 도도라, 얼굴에 여드름이 났다. 도도, 도도, 여드름, 장, 장, 났다. 最近 피부不太好, 요즘 피부 상태가 적지 않아요. 피부, 바로이 F예요, 그래서 입술 약간 불어주세요. 비, 후 제 얼굴에 주름이 생겼어요 주름이 점점 더 깊어지고 있어요 제 이가 놀라게 무드렸어요 황홍다 스케일링 해야겠다 시야, 스케일링 까이, 러 뭐뭐 해야겠다 양지, 라리라타다 모양이 칠칠치 못한다 라타 칠칠치 못한다 불교하다, 더럽다 도파 요요다 도파 요요다 머리가 기름진 느낌이에요 요요다 요요다 기름진 느낌 신상 초초다 몸에서 냄새가 나요 초 냄새 났다 요팡라 요팡라 도살이 졌다 도살이 졌다 워요우 쌌샤바라 워요우 쌌샤바라 나는 이중톡이 생겼다 쌌샤바 쌌샤바 이중톡 거orus 피이브 쌍쌍쌍다 피이브 쌍쌍쌍다 피이브가 탄력이 없어요 sóang 탄력이 없다 워다 파량 越來越少 워더 파량 越来越少 제 머리카라 양이 첨정절고 있어요 파 량 파 량 머리카라 양 发际线一直往后移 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 发际线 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 好久不见 老了不少 好久不见 老了不少 我れ만의 만나니 まんにぬこッスヨ 老了不少 まんにぬこッスヨ ガイジェン ジュジャラ ガイジェン ジュジャラ スントップル 깎아야겠다 ジュジャ ジュジャ スントップ ジェン カクタ ガイラ もうもう 해야겠다 目もガイシュウイシュウラ 目もガイシュウイシュウラ 눈썹을 좀 다툼もや겠다 目もガイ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  호즈라차하다 호즈라차하다 수염이 더 부륵하다 호즈라차하다 영상 여기까지 하겠습니다. 도움이 되셨다면 구독과 좋아요 잘 부탁드립니다. 오늘 샷츠 재진